여러분, 요즘 기침 때문에 힘드시죠? 밤마다 가래가 끓어올라서 잠도 못 주무시고, 낮에는 마른 기침이 멈추질 않아 일상생활도 불편하셨을 텐데요. 한 번 걸린 기침이 몇 주씩 가는 걸 보면 현대의학도 아직 완벽한 해결책을 찾지 못한 것 같습니다. 하지만 우리 조상들은 알고 있었습니다. 2000년 전부터 내려온 자연의 치료제, 기관지 건강의 특효라 불리는 이 뿌리 식물에 대해서요. 조선시대에서 동의보감에도 기록되어 있는 이것은 거친 목을 부드럽게 하고 기침을 멎게 하며 가래를 없애는 놀라운 효과가 있다고 합니다. 일본 교토대학의 연구진이 발표한 자료를 보면 이 뿌리 식물의 사포닌 성분이 기도의 염증을 효과적으로 감소시키고 가래를 묽게 만들어 자연스럽게 배출되도록 돕는다고 하네요. 특히 놀라운 점은 항염증 효과입니다. 일반적인 소염제와는 달리 이 장에 부담을 주지 않으면서 기관지 염증을 자연스럽게 감소시켜준다고 해요. 더 놀라운 건 면역력 강화 효과입니다. 이 뿌리 식물에는 풍부한 항산화 물질이 들어있어서 우리 몸의 자연 치유력을 높여준다고 해요. 실제로 한 달 동안 이것을 꾸준히 섭취한 사람들의 연구 결과를 보면 호흡기 질환 발생률이 45% 감소했고 감기 회복 속도도 2배 이상 빨라졌다고 합니다. 게다가 미세먼지로 고생하는 현대인들에게는 더할 나위 없이 좋은 식품인데요. 미세먼지로 인한 기관지 자극을 줄여주고 폐 기능을 강화하는 효과도 있다고 합니다. 중국의 한 연구에서는 이 식물의 추출물이 호흡기 점막을 보호하고 기관지를 확장시켜 숨쉬기가 한결 편해진다는 사실을 발견했죠. 특히 밤중에 갑자기 기침이 심해지는 분들에게 매우 효과적이라고 하는데요. 취침 전에 따뜻하게 차로 마시면 밤사이 편안한 숙면을 취할 수 있다고 합니다. 잠깐, 혹시 아직 구독을 안 하셨다면 구독 버튼을 꾹 눌러주세요. 좋아요 버튼도 눌러주시면 더 좋습니다. 이것은 바로 도라지입니다. 여러분이 잘 알고 계신 그 도라지가 맞습니다. 너무 흔해서 오히려 그 가치를 잊고 있었던 우리 주변의 천연 치료제였던 거죠. 영국 의학저널에서 발표한 도라지 연구 결과는 정말 놀랍습니다. 3년생 이상의 도라지가 가진 사포닌 성분이 현대의학의 기침약보다 더 효과적이라는 사실이 밝혀진 거죠. 특히 도라지의 뿌리에는 플라티코딘이라는 특별한 성분이 있는데 이 성분이 기관지 점막을 보호하고 불필요한 가래 생성을 막아준다고 합니다. 도라지의 효능은 여기서 끝이 아닙니다. 일반적인 기침약들이 졸음을 유발하는 것과 달리 도라지는 정신을 맑게 하고 피로감도 덜어준다고 해요. 게다가 도라지의 효과는 복용 즉시 나타나는데 15분 안에 기침이 감소하기 시작하고 30분이 지나면 가래도 훨씬 수월하게 배출된다고 합니다. 무엇보다 도라지는 아이부터 어르신까지 누구나 안심하고 먹을 수 있다는 게 큰 장점이죠. 부작용 걱정 없이 매일 섭취할 수 있으니 만성 기침으로 고생하시는 분들에게는 정말 반가운 소식입니다. 하지만 여기서 중요한 게 있습니다. 모든 도라지가 같은 효과를 주는 건 아니에요. 도라지를 제대로 고르고 섭취하는 방법을 아는 것이 무엇보다 중요합니다. 가장 먼저 도라지의 연수를 확인해야 합니다. 3년 이상 자란 도라지가 가장 좋은데 이는 사포닌 함량이 가장 높기 때문이에요. 도라지를 반으로 잘랐을 때 가운데 심이 단단하고 진한 갈색을 띠면 3년 이상 된 도라지라고 보시면 됩니다. 두 번째는 보관 방법입니다. 도라지는 습기에 매우 민감해서 공기가 통하는 종이봉투나 신문지에 싸서 냉장고, 채소실에 보관하는 것이 좋아요. 세 번째로 섭취 방법도 매우 중요합니다. 생도라지를 바로 먹는 것보다는 살짝 데치거나 말려서 먹는 것이 효과적이에요. 특히 도라지를 말렸다가 다시 물에 불리면 사포닌 성분이 더욱 잘 우러나온다고 합니다. 재미있는 사실은 도라지를 꿀에 재워두면 그 효과가 배가 된다는 점인데요. 꿀의 항균 작용과 도라지의 진해 작용이 만나 더욱 강력한 기침 개선 효과를 보인다고 해요. 이제 도라지로 만들 수 있는 다양한 활용법을 알려드릴게요. 가장 기본적인 것부터 특별한 레시피까지 하나씩 살펴보겠습니다. 첫 번째는 도라지 차입니다. 말린 도라지를 작은 크기로 잘라 끓는 물에 5분 정도 우려내면 됩니다. 여기에 꿀을 한 스푼 넣으면 금상첨화겠죠? 두 번째는 도라지 생즙입니다. 신선한 도라지를 깨끗이 씻어 즙을 내고 이를 꿀과 일로 섞어두세요. 아침 저녁으로 한 숟가락씩 드시면 기침 예방에 탁월합니다. 세 번째는 도라지 무침입니다. 도라지를 가늘게 채 썰어 살짝 데친 후 참기름과 깨로 무치면 맛있는 반찬이 되죠. 이렇게 무친 도라지는 3일 정도 냉장 보관하면서 드실 수 있어요. 특별한 방법으로는 도라지 절임이 있습니다. 도라지를 소금에 절였다가 꿀에 다시 절이는 건데요. 이렇게 만든 절임 도라지는 6개월까지도 보관할 수 있고 언제든 꺼내서 차로 우려 드실 수 있습니다. 더 특별한 레시피를 원하신다면 도라지 전과는 어떠신가요?
정성이 많이 들어가지만 한번 만들어두면 오래도록 두고 드실 수 있는 건강 간식이 된답니다. 이제 마지막으로 도라지를 활용한 생활 속 팁들을 알려드리겠습니다. 아침에 일어나자마자 도라지차 한 잔으로 하루를 시작하세요. 이렇게 하면 하루 종일 목이 편안하고 기침이나 가래 걱정 없이 지낼 수 있습니다. 특히 미세먼지가 심한 날에는 도라지 생즙을 한 스푼 더 드시는 것이 좋아요. 미세먼지로부터 기관지를 보호하는 자연스러운 방패막이 되어준답니다. 목소리를 많이 사용하시는 분들, 예를 들어 선생님이나 강사분들은 수업 전에 도라지차를 한 잔 드시면 좋습니다. 목을 보호해주고 음성 피로도를 줄여주거든요. 감기 기운이 있을 때는 도라지 꿀절임을 자주 드세요. 초기에 증상을 잡아주면 감기가 더 악화되는 것을 막을 수 있습니다. 그리고 취침 전 따뜻한 도라지차는 숙면에도 도움이 된다고 해요. 기침 없이 편안한 밤을 보낼 수 있으니 이것만으로도 삶의 질이 달라지겠죠? 이제 이해되시나요? 도라지 하나로 이렇게 많은 변화를 만들 수 있다는 거요. 오늘부터 시작해보는 건 어떨까요? 자연이 주신 최고의 선물로 건강한 호흡기를 만들어 보세요.